দেনা এডে ইন্দি থানা এক্কান আছে দে ইন কি না? ডমলমুড়ি থানা, এডে এক্কান কমিটির নাম দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে আর মরা ফইত্তো ন, তোরা শুরু গরি দিয়ো সিন্দিত্তুন। ইন্নালিল্লাহ কমিটি। আইয়া, ডমলমুড়ি ইন্দি দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে, হা, তোরার মাহফিলত আইলে তইলে ইয়ানত্তুন তো হাম গরি আর তো মিলাদত আইয়ন ফইত্তো ন। ইন্নালিল্লাহ কমিটি বলে। আঁত্তু ইয়ান না জীবন হনো মিক্কা ন ফাইতো এই নাম ইয়ান। যাক, অনরারে দেখি খুশি অইলাম। আলহামদুলিল্লাহ, আঁরার হুজুর তশরিফ আইন্যে। এই এভাবে সুন্নিয়তর লাই রাইত দিন বিচরণ গরেদ্দে, সুন্নিয়তরে জিন্দা রাখিবার লাই, ভাই বেয়াগ্গুনরে এক গরিবার লাই, আজীবন হই গেইয়্যে। আজীবন হই গেইয়্যে, এ হাসান রেজা আল কাদেরী, মাদ্দাজিল্লুহুল আলী, তোঁয়ারা হালা ধলা ইয়ান ন চাইয়ো, আঁর রসুলর মহব্বত হনে গরের, আঁর নবীরে সালাম হনে দের, ইবারে বুকত টানি লও। তো আলহামদুলিল্লাহ, এত বছর ফরে আঁরা বেগ্গুন এক অই নে? এক্কা বড় গরি কও না। আল্লায় এই ঐক্যর মইধ্যে যেন কিয়ামত ফইয্যন্ত বহাল রাখে মতো আল্লায় তৌফিক দান গরো। আদব রক্ষা গরিবেন। মসজিদত দুনিয়াবি এক্কান হতা হইলে কবুল অইয়্যে দে অইলে 40 বছরর নেকি যাইবো গই। আর রসুলর মাহফিলত কেউ মস্কারি গইল্লে ইমান যাইবো গই। ওডা এবাদত যাইবো গই দে, এডে ইমান যাইবো গই দে। ইয়ানত্তুন ইয়ান কঠিন। লানাতুল্লাহি আলা শাররিকুম। রসুলে হদ্দে ইতার উদ্দে খোদার লানত। তে ইয়াল্লাই ভালা লাইলে বই থাকো। আর যদি গম ন লাগে, উগ্গা ঘুমর ওষুধ খাই ঠান্ডা মেজাজে ঘরত যাই ঘুম যও গই। এই ইয়ান খুব গম অইবো। আল্লায় বেগ্গুনরে বুঝিবার তৌফিক দান গরক। বিষয় উগ্গা যেত্তে দিয়্যে, ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। ইবা বেমেসাল। কিয়ামত ফইয্যন্ত ইবার বয়ান দিলে হনোদিন কি অইতো ন? 24,000-অর উঅরে কেরামত ইবা দুনিয়ার জমিনত সাবেত অইয়্যে। 24,000-অর উফরে। ফাঁর আঙ্গুলত্তুন শুরু গরি চুল মোবারক ফইয্যন্ত কেরামত। মার গর্ভত্তুন শুরু গরি মৃত্যুর আগ ফইয্যন্ত কেরামত। যিবার কবরত্তুন হাশর ফইয্যন্ত কেরামত। আবার হাশরত্তুন জান্নাত ফইয্যন্ত কেরামত। ইবার নাম হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। ইবা শুধু অলি আল্লাহ ন, ইবা ইমামুল আউলিয়া। ইবারে কেউ যদি ইবার কদমরে হাঁদত ন ল, কদমি হাজিহি আলা রাকবাতি কুল্লি ওয়ালি আল্লাহ। ইবার কদম ইয়ান যে ব্যক্তি হনো আল্লাহর অলি হাঁদত ন লয়, ইবা অলি অইত ফাইত্তো ন। ওয়া কুল্লু ওয়ালিন আলা কদমি ওয়া ইন্নি আলা কদমিন নবী বদরিল কামালি। ইবা হদ্দে আঁই রসুল পাকর কদম হাঁদত লই, আঁর কদম জগতত্তে হাঁদত লওয়া ফরিবো। ইবার নাম হুজুরে গাউসে পাক আব্দুল কাদের জিলানী। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু যেত্তে গর্ভত নুয়াইয়্যে, সালে জঙ্গি রহমতুল্লাহ আলাই এবং উম্মুল খাইর ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই শাদি মোবারক অইয়্যে। অনর ফরে আল্লায় উগ্গা সন্তান দিয়্যে তাঁরার ঘরত। সালে জঙ্গি রহমতুল্লাহ আলাইর ঘরত উগ্গা সন্তান দিয়্যে, ইবার নাম আবু আহমদ, গাউসে পাকর ভাই আবু। কিন্তু আল্লাহর মহিমা ইবা বেশ দিন ন থাকে, আল্লাহ ইবারে লই গিয়ে গই। এই সন্তান অনর ফরে এই ফইয্যন্ত আর হনো সন্তান নঅর। ন অইতে ন অইতে হযরতে উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বয়স অই গিয়ে গই দে 59 বছর। এর ভিতর আর হনো ফোয়াছা নঅর। সালে জঙ্গি রহমতুল্লাহ আলাইর বয়সও প্রায় 80 ফার অই 90 গিয়ে গই। তইলে দুনুয়া বয়স অতিরিক্ত অই গিয়ে গই, যারে হঅ জবিন ফুয়াই গিয়ে গই। ওবা হঅ না। আঁরার দেশত বিয়াদফি মাফ গরিবন, যার বয়স 60 বছর অই যায় গই, সময়ে মা বইন ইবাত্তুন মাসিক উডি যায়। ওবা ঠিক আছে না? বা বাইচ্চা দনর ক্ষমতা ইয়ান যাই গই। 59 বছর বয়স চলের উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহার। ফ্যান ইয়ান ওয়াবিত্তুন হম ন উডো। ইন আবার ঘুরাই দিয়স তোরা। এক্কান ভালা মিক্কা ফ্যান আন মিক্কা। আঁই ঠিক থাইলে না মানুষ বিয়াক ঠিক লাইতে গুন। ইবেন ইস্তির গইচ্ছো না, ইয়ান, ইয়ান ভাই জানা তোয়াইয়েরে ফারাত্তুন ফ্যান ইয়ান। ওদিনে মিলাদত গিয়ে দে চাইরখান লসি দি এক্কান ফ্যানর বাইন্দি। ওই আওয়ামী লীগ বিএনপির মিটিং অইলে ফাতল ফাতল নোয়া নোয়া নতুন নতুন ফেন অল আনে। কারণ ইতে এক্কানা বেশকম অইলে ফিডর উদ্দি দিবো দে ইতে জানে। চাইরগান লসি দি ওদিনে ফেন এক্কানরে বাইন্দে, আজিয়া দে দিয়ানর অবস্থা দে দেইল্যা অইয়ে, দে লসি দি টানা লোয়া ফরিবো। ইয়ান দেড়হান মিক্কে, ইয়ান যারগই উতর মিক্কে। আইচ্ছা, কেউ খিয়াল গরো। আসলে, ওই দুঃখত ফরি যাইগই। যেডে যাই মুসিবত এক্কান না এক্কান লাগা থাকে। আল্লাহ আঁরারে বুঝিবার তৌফিক দউক। আমিন হঅ। আইচ্ছা, শোন, দরকারি বিষয়, ইয়ান ল, সোবত ল। জিকরুল আম্বিয়াই মিনাল এবাদত। নবী অলর আলোচনা, এগুন উইনতে উইনতে এবাদত অই যায়গই। ওয়া জিকরুস সলিহিনা কাফফারা। অলি আল্লাহর হতা উনিলে জীবনর গুনাহ মাফ অই যায়। ইয়াল্লাই কেউ যদি আল্লাহ বান্দা, অলি আল্লাহর হতা উইনতে উইনতে জীবনর গুনাহ কি অই যাইবো গই? ইয়াল্লাই মাহফিলত যদি হনো মানুষ মরি যায়গই, দাখালাতিল জান্নাহ, বেশোজা বেহেস্তত যাইতে ফারিবো। কিয়া? ইয়ান ইমামুল আম্বিয়ার মাহফিল, ইয়ান আঁর দয়াল নবীর মাহফিল। ইয়ানরে ফেরেস্তা অলে ঘিরি ফেলাইয়ে। যা দরুদ সালাম জিকির আজকার গরা যার, ডাইরেক্ট আল্লাহর দরবারত। সুবহানাল্লাহ হঅ না। আর ইয়ান মাহফিল তো সুন্নির মাহফিল, এনো কবুল। ইয়ান তো মাহফিল হার? সুন্নির এবং আশেকে রসুলের। ইয়াল্লা মাহফিল ইন কবুল। মাহফিল দুই প্রকার। এই যে হন নি? মলইও দুই প্রকার, আলেমে দিন, আলেমে বদ্দিন। ইউদিল্লু বিহি কাসীরা ওয়া ইয়াহদি বিহি কাসীরা। হদুয়া মলইর ওয়াজ উনিয়েরে জাহান্নামত ডাইরেক্ট যাইতে ফারিবে। আর হদুয়া আলেমর ওয়াজ উনি ইবা নিজেও হেদায়েত অইয়ে, ইবার লই যে বাইজ্জে ইবাও হেদায়েতর রাস্তা ফাইয়েরে মদিনার ফঁত ধরি ফেলাইয়ে। মারহাবা, মারহাবা। আশেকে রসুলর ফরিচয়। আল্লায় কবুল গরক। হতাবাত্তারা কিয়ো ন হইয়ুন, হতান উনন, এদ্দুর আঁই ওয়াজর ভিতরে ঢুকির। তইলে উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহার বয়স হদ্দুর হইলাম? 59। সালে জঙ্গির বয়স বেশি নয়? ওবা হঅ না। সালে জঙ্গি রহমতুল্লাহ আলাইহির বয়স বেশি নয়? হঠাৎ গরি উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা মসল্লাত নামাজ ফরেদ্দে এই টাইমত, নামাজর ফরে চিন্তা গরেদ্দে, আল্লায় উগ্গুয়া সন্তান দিয়িল, ইবা আবার আল্লায় হঠাৎ গরি আঁর স্বামীও বয়স্ক অই যারগই, আঁইও বয়স্ক অই গেইগই। এই দুনুজনত্তুন যদি একজন মারা যায়, তইলে বংশত্তু বাত্তি জ্বলাইন্যা কেউ নাই। নাই। ইয়ান মা উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা মসল্লাত ভাবেদ্দে নামাজর ফরে। আঁরা দুইজনত্তুন যদি একজন মারা যায়গই, তইলে বংশত বাত্তি জ্বলাইন্যা তো হনো ফোয়াছা থাইকতো ন। মাযহাবর ইমাম অলে হঅদ্দে, মাযহাবর ইমাম হঅদ্দে, কিয়র উগ্গুয়া ফোয়া যদি দুনিয়াত বাঁচি থাকে, ইবা কবরস্থানর ঢাকত যাইয়েরে আইজো আলহামদু শুরু ন গরে, শুধু দাঁড়াইয়ে দে, থিয়াইয়ে দে, মা বাফর সাতখান গুনাহ মাফ অই গিয়ে গই। ইয়ান অলাতর দাম। শুধু যাইয়েরে কিরগে দে? আঁর মার কবরগুয়া, বাফর কবরগুয়া জিয়ারত গরি আই। শুধু যাইয়েরে মা বাফর সাতখান গুনাহ কি অই গিয়ে? মাফ অই গিয়ে। এবেলে ফরিলে হইল্যা অইবো, ইয়ান চিন্তা গরো। তইলে অলাদ দরকার আছে না? আছে। তো হঅদ্দে হুজুর, আঁত্তু তো বিয়াগ্গুন মাইয়াফোয়া। ফোয়া আছে দে ইতে এনে কবরস্থানত গেইয়ে। মাইয়াফোয়া আছে দে কি দিবো? আঁর নবীয়ে হঅদ্দে ইবাত্তে চিন্তা গরা ফইত্তো ন। হনো মাইয়াফোয়া যদি অর বাড়িত থাকক, নিজর বাড়িত থাকক, মসল্লাত বই মা বাফল্লাই দোয়া গইল্যে, মরত ফোয়ায় দোয়া গইল্যে যেইল্যা সোয়াব ফোঁইচ্ছে, মাইয়াফোয়া ঘরত থাইয়েরে যদি মসল্লাত বই মা বাফল্লাই দোয়া গরে, অর বাড়িত বইয়েরে দোয়া গইল্যেও, এইভাবে সোয়াব এবং কবরত ফোঁছি যাইবো। তো বউত জনত্তু ফোয়াও ন অয়, মাইয়াফোয়াও ন অয়, ইতার অবস্থা কি অইয়ে? মসলা। আঁর নবীয়ে হঅদ্দে ইতাত্তু চিন্তা গইত্তো মানা গরো। ইতে যতদিন বাঁচি থাইবো, ফোয়াছাগুন আল্লাহর দান। ফোয়াছাগুন আল্লাহর দান। আল্লাহত্তে ভালা লাইগ্যে ন দে দেরি। ইয়ান এক্কান নিয়ামত। সবর ধরিত ফাইল্যে ইয়ানও নিয়ামত। তে ইতে কি গরিবো? হঅদ্দে ইবা নামাজ ফরি যেন কবরস্থান ফাইলে জিয়ারত গরে। ইবা নামাজ ফরিয়েরে যেন কবরস্থান ফাইলে কি গরে? জিয়ারত গইত্তো থিয়াইলে ইবাল্লাই উগ্গুয়া ফেরেস্তা নাজিল গরিবো। সুবহানাল্লাহ। ইবার ঢাকত, ইবারে আরবল আসমানত তুইলতো ন, এদ্দুর লাই দিবো। আরেকদিন আরেক্কান কবরস্থানত থিয়াইয়েরে জিয়ারত গরিগিয়ে, এদিন উগ্গা ফেরেস্তা থিয়া গরাইবো। ইতে যেদিন মরি যাইবো গই, ওই ফোয়ার বদলে, মাইয়াফোয়ার বদলে কিয়ামত ফইয্যন্ত ফেরেস্তা গুন ইতাল্লাই জিয়ারত গরনত থাইবো। বুঝত আইস্যে না? আইস্যে। আল্লায় বুঝিবার তৌফিক দঅক। আমিন। উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা চিন্তা গরের, বংশত্তু উগ্গা ফোয়াছা নাই, উগ্গা অইয়্যে ইবা আল্লায় লই গেইয়ে গই। সঙ্গে সঙ্গে হত্তুন ঘুরিয়েরে সালে জঙ্গি রহমতুল্লাহ আলাইহি আইয়েরে মসল্লার ঢাকত বইস্যে। কি সুবহানাল্লাহ মামলা চলের না? বড় গরি হঅ না। বুখারী শরীফের 30 ফারার লাস্ট ফারার মইধ্যে আছে। কেউ যুদি একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ মহব্বত গরি ফরিগিয়ে দে অয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা রহমতে ফুরাই যাইবো গই বিলে হঅর দে। কিয়ামতর দিন মিজানর ফাল্লা ফরিফুন্ন অই যাইবো গই হঅর দে। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ, উগ্গা দরুদ শরীফ যুদি আল্লাহরে কবুল গরাইত ফারিগো। হঅনত্তু আইবো, গুনাহ ঝরনত্তু আইবো, অন্তর ফরিষ্কার অনত্তু আইবো, মদিনার লই লাইন অনত্তু আইবো। জোরে বলেন সুবহানাল্লাহ। সালে জঙ্গি রহমতুল্লাহ আলাইহি। বান উগ্গা হনে দিবি নে? দুনোজন তো সৌদি বই লই গেছে। অই, দুইজন ঠিক আছে। অই, আঁত্তে গরম লাগে, তোরার মিক্কা ফিরা ফরে দে, নইলে তোর মিক্কা কিল্লাই ফিরিবো? হনো দরকার আছে না? এ মানুষ হদ্দে জাহাঙ্গীর হুজুর শুধু আঁসাই দে। উন আঁসাইলাম দে না? কিয়ামত চলের। আঁসো না ভালা। মাঝে মাঝে আঁসা ফরে। বউত জন ঈদে ফরে ফইয্যন্ত ন আঁসে দে হদুয়া মানুষ আছে। উনার শরীলত কুন্দি কুন্দি আঁসানির জাগা আছে, এডে আত দিলে ফইয্যন্ত ন আঁসে। এইল্লা হদুয়া মানুষ আছে। হার্টের ডাক্তার অকলে হদ্দে শরীল একটু উৎসাহত থাইলে বেরামত্তুন বাঁচি যায়গই। ঠিক নে? কমপক্ষে হউগ্গা মরি যাদ্দে উন লাইন গরিত ফারি নি চাইয়ে না। কমপক্ষে ইয়ান অইলে আর উগ্গা হাম অইবো। আইয়ুন, সালে জঙ্গি রহমতুল্লাহ আলাই বিবির ঢাকত আইয়েরে মসল্লাত, কিয়া ইংরেজি হইদ্দে না, জোয়াব দঅ না, একবার ডাইরেক্ট আঞ্চলিক হইদ্দে না, বুঝিবেল্লাই। আমার তোমার ফেলাই দি দি, বেগ্গুন আঁরার মানুষ দেই। ঠিক আছে না? মানে বেড়া বুঝি আঞ্চলিক ভাষা মজাও বেশি। উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহার পাশে সালে জঙ্গি রহমতুল্লাহ আলাইহি আইয়েরে বইস্যে। জামাই বউ দুনুজন মহব্বতে কথা হন, জামাই বউ দুনুজন মহব্বতে কথা বলা, এক বাসনত বইয়েরে উগ্গারে উগ্গা হন। রসুলে পাকে হদ্দে দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গেইয়ে গই। জামাই বউর মিলামিলি এন এত সুন্দর। শুদ্ধ থাইলে এবাদত। ঠিক নে? ঠিক তো হইয়ো। ভাত খাইতো গেলা না বাসন মারামারি। বউত ডেকচি, হদুয়া ডেকচি, ফইরত ভাসের দে সালনের ডেকচি। এইল্লা বউত ফজিলত অলা জামাই নাই নে? বাঁচি থাকো বইন ফুত। তইলে মহব্বতর এক্কান জিনিস, ভালোবাসা, ইয়ান বড় ডঁর জিনিস। আইয়েরে স্বামী স্ত্রী দুনুজন ইয়া হডে বইস্যে হইলাম দে? আর এক্কানা বাড়াইত ফাইত্তা তো। মসল্লাত স্বামীরে হঅর উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, স্বামী, আল্লাহ সুবহানাহু ওয়া তাআলা আমাদেরকে একটা সন্তান দিয়েছিল, কিন্তু আল্লাহর দয়া, আল্লাহ নিয়ে গেলেন, এ পর্যন্ত আর তো কোনো সন্তান দিল না। হঠাৎ করে আমরা স্বামী স্ত্রীর মধ্যে যদি কোনো একজন মারা যায়, বংশে বাতি জ্বলানোর মতো কোনো সন্তানাদি নাই, তো কি করবা? চলো, আজকে আল্লাহর কাছে আমরা একটা সন্তান খুঁজি। সুবহানাল্লাহ। জামাই বউ দুনুজন এক্কুয়ারে মিলিয়েরে উগ্গা কি চায়? সন্তান চায়। হঁত্তে ফাঁচ ওয়াক্ত নামাজ অইলদে ডিউটি। উন আঁরারে আল্লায় ডিউটি দিয়ে দে, ফাঁচ ওয়াক্ত নামাজ উন ফরজ। কিন্তু স্পেশাল দোয়া ফেরত ন দে উগ্গা টাইম আছে, ইবার নাম তাহাজ্জুদর টাইম। সুবহানাল্লাহ। কিয়র টাইম? তাহাজ্জুদ। তাহাজ্জুদ। স্বামী স্ত্রী দুনুজন তাহাজ্জুদর নামাজ ফরিবেল্লাই উইট্যে। নামাজ ফরার ফরে আত তুলি দিল। আজিয়ার দোয়া ইবা অইন্য দোয়াত্তুন আলাদা। স্বামী স্ত্রী সিদ্ধান্ত লইয়ে দে উগ্গা অলাদ লাইবো। ইবা ইয়া বুড়া বয়সত। আল্লাহ, আমাদেরকে এমন একটা সন্তান দাও, আও ওয়ালাদুন সলিহুন ইয়াদউ লাহু, এমন একটা নেককার সন্তান আমাদেরকে দান করো, যে সন্তানটা বংশ রক্ষা করবে, ইসলামেরও খেদমত করবে। আঁরারে এন উগ্গো ফোয়া দিবা দে, বংশ যেন রক্ষা, ইসলামরও যেন খেদমত অইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। বাফ কেন ইয়ান আর বুঝাতো ন ফারের, ওয়াজ তো উইনতে উইনতে আধা হুজুর অই গেইয়ে গই। সালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, আদ্দান 3 দিন 4 দিনর উয়াইশ অই গেইয়ে দে, আদ্দান আফেল হাইয়ে দে 12 বছর খেসারত দিয়ে দে ইবা ন? এইসে হঅ না। তো জবান ইয়ান কবুল ন? এইসে হঅ না। বিশ্ব অলি শাহেনশাহে জিয়াউল হক রহমতুল্লাহ আলাইহি হইয়ে দে, হালাল খাও, নামাজ পড়ো, আল্লাহ আল্লাহ জিকির করো, সব সমস্যা মিটে যাবে। জবান হালাল অইলে দোয়া দেরি অইতে দেরি নাই। ঠিক। হানা হালাল ফরি গেলে গই দোয়া কবুল অইতে দেরি নাই। জোরে হঅ, সুবহানাল্লাহ। ঠিক নে? এ হালাল এহন আছে না? আরে বাপ রে বাপ। হালাল হদ্দে ন ভাই। মারি ধরি, দিনত যিবা জরাই দিত্তারে মানুষরে। ইবারে খুনি ন হইবে, বড় ভাই ডাহা ফরিবো দে। খুনি টুনি হঅনর সুযোগ নাই। বুইজ্জো? লুটফাট গরি জাফটাইয়েরে হাই ফেলাইত ফারিবো দে, দোয়ান দান লইয়েরে হাই ফেলাইত ফারিবো দে, ইবারে বড় ভাই হোয়া ফরিবো দে। ইবারে তুঁই লুটারা হইত ফাইত্তা ন, উন ডিজাইন ফাল্টাই ফেলা ফরিবো। যিবা সুদ হায়, মাহাজন অই গেইয়ে গই, ইবারে সুদি ডাইত ফাইত্তা ন। ইবারে লভ্যাংশ হইবা দে। খবরদার, নাম বদলাই ফেলা ফরিবো। হঅ না? যিবা উলঙ্গ লেংটা নাচের, ফুরুষ মহিলা, ইবারে তুঁই বেহায়া ডাইত ফাইত্তা ন, ইবা তারকা। হডে তুলি ফেলাইয়্যে? হনো ভুল অর না? ইবারে তারার লই মিলাই ফেলাইয়্যে দে ভাই। অথচ হবরত দিলে মনকির নকির ফুছারও লইতো না, হাঁদত লই দোজখত দিয়া আইবো দে। ইতারে বানাই ফেলাইয়্যে দে তারকা। বিরক্তি লার নি? মাঝে মাঝে আগাছা আঁড়ি ফেলাই দেই। আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। হাত তুলে দিলেন, আল্লাহ, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু, উগ্গো নেককার সন্তান দিয়ো। আমিন। দোয়া অইয়ে না? স্বামী স্ত্রীর দোয়া অইয়ে না? ক্লিয়ার? ধরো না, দোয়া গইর্গে দে বিশিদবারে, দোয়া গইর্গে দে বৃহস্পতিবারে, বিশিদবার, শুক্কুরবার, শনিবার, লইবার, সোমবার, মঙ্গলবার, বুধবার। তারফরর দিন? ন মাতর কা? বিশিদবার। সালে জঙ্গি রহমতুল্লাহ আলাইহি মনে মনে ভাবেদ্দে, গত সপ্তাত উগ্গো দোয়া গইর্গিলাম, স্বামী স্ত্রী দুনুজনে, আল্লায় ফোয়া দিল না ন দিল, স্বপ্ন তো ন দেইলাম, হনো মিক্কা হবরও ন ফাইলাম। এ মনে মনে ভাবেদ্দে। হনে? সালে জঙ্গি রহমতুল্লাহ আলাইহি। সঙ্গে সঙ্গে তারফরর দিন কি বার? কি দে? ও, ফেনাইন নি দে না? লইয়ে আর কি বার আছে? সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। চাটার সম্পর্ক আছে না? ইবা তো উগ্গো ফুরানা হুজুরর ইবা গো। উগ্গো চিনি ছাড়া চা লো। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। محبت کا مول والے سے وہ جذبہ ہے، سنو لوگو، یہ جس منوں میں سما جائے، گمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا سلام يا حبيب الله عليكم. দোয়া অইয়ে না? হ সাপ্তা? ন মাতর কা? বুধবারর ফরে আর এক্কানা বৃহস্পতিবার। সালে জঙ্গি রহমতুল্লাহ আলাইহি মনে মনে ভাবের দে, গত সাপ্তাত আল্লার কাছে কি গরিগিলাম? স্বামী স্ত্রী দুনোজনে দোয়া গরিগিলাম, উগ্গা ফোয়ার লাই আশা গরিগিলাম। আল্লাহ, 12 বছর উগ্গা আফেল খাই দে, খেশারত দি, দাদ্দান খাই দে। তুই কি ফোয়া দিবি না ন দিবি? দিয়ুম না ন দস খবরও ন কইলি, মদিনার রসুলও কিছু ন কইলো, ইয়ান ভাবের দে। এশারের নামাজ কালাম পড়ার পরে তসবি তাহলিল আদায় গরি হুজরা মুবারকত ঢুইক্কে, ঘুম গেইয়ে। মদিনার রসুল আর বইত ফাইত্তারেন না। من زارني بعد وفاتي فكأنما زارني في حياتي. হায়াতর রসুলর তো খবর অই গেইয়ে গই। আঁর সালে জঙ্গি দোয়া গরিগিয়ে দে ইয়ানর রেজাল্ট তোয়ার। من رآني في المنام فقد رأى الحق. যারা রসুলরে আঁসা আঁসা দেইক্কে, ইতারা আঁসা আঁসা দেইক্কে। বড় করে বলেন। আহা। এ ফোয়াউন বেশি মাতের দে। আঁই হনো সামনেদি ফোয়াছা ন বোয়াই দে জ্বালা। মুরব্বি বইবো দে সামনে। মসজিদে নববী শরীফত আঁর নবী বুড়া অলরে সামনে আনি বোয়াইতো, যার দাড়ি সাদা অই গেইয়ে গই। মুরব্বি অলরে সামনের কাতারত আনি রসুলে বোয়াইতো দেখিয়া, আঁর নবী হদ্দে যার দাড়ি সাদা অই গেইয়ে গই, মানে বুজুর্গির আলামত আই গেইয়ে, উন আল্লার কাছে আত তুইল্লে দোয়া কবুল অই যায়। এগুন সামনে ন বইয়ে, এগুন চার দোয়ানর টেলিভিশনর সামনে বইয়ে দে। এইল্লে ইজ্জত গরে দে মাহফিলরে, আর মসজিদর কাতাররে। ঠিক নে? ঠিক। বাঁচি থাকো। ঠিক বিলে কর। আঁর রসুলরে আল্লায় ডাকি কদ্দে, ইয়া রসুলাল্লাহ, যে বুড়ার দাড়ি সাদা অই গেইয়ে গই, এইল্লে বুড়া মরি গেলে গই, এগুনরে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া অলরে কবরত আজাব দিতে আল্লাত্তে কি লাগে? এইল্লে বুড়া অলে আল্লারে ন শরমার দে, চার দোয়ানত বই বই ব্রিটিশর গম মারের দে, অক্ত নমাজর খবর নাই দে, আজান দি হানর ফদানা ফাডাই ফেলার দে, 50-60 বছরত তো বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাইত ন ফারের দে, এইল্লে বউত ফজিলত অলা বুড়া নাই নে? আছে। মরন নি চাইলে দে কলম্বরর বুড়া সিরিয়াল নম্বর তুয়াই পাবে নি চাইও। উনিত্তে তো ন মাতিবো অইলে তুঁই মনে গরিবা দে মরি যাইবা। ফোয়া ফাঁচ্চো আছে, গরু উগ্গা জরাই মেজ্জান দিবো, তোঁয়ারে ফাঁত গরি কবরত দিবা, তুঁই ফাঁত গরি বেহেস্তত যাইবা গই। ফাট্টা ফুরি ফুরি ফিছদি লাগাইবো দে ডাকিবে, শুধু একবার চাবি, একবার ডাকিবি। বিরক্তি লাগার না? না লাগে। ওয়াজ উন আর কিয়ত্তে ফাইতে না, উন এডে ফাইবে দে। জাহাঙ্গীর হুজুরত্তে। না আর কিয় এইল্লে গরি হইতো ন সিঁড়ি বাড়ি। আল্লায় বুঝিবার তৌফিক দান গরক। হুজুর, আঁই কিচ্ছু ন জানি, নামাজ কালাম কিছু জানা ফইত্তো ন। 2 ঘন্টা জবিনরে 3 ঘন্টা বানাইয়ুস। মাইনষর খাইছ কাইট্টে কাইট্টে ফুরা জানি ফেলাইয়ুস। এব্বারে এইল্লে কিছু ন জানিলে ফাঁচ ফোয়ার বাপ কেন অলি? কিছু জানা ফইত্তো ন, আজান দিয়ে মসজিদত গলো গই। যাইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি জবিনত লুডাই ফরো। আল্লাহ কদ্দে আঁর জবিনত যেত্তে ইতে লুডাই ফরি গিয়ে, ইতে জীবনর গুনাহ মাফ অই গিয়ে গই। এডে আর জানাজানি টানাটানি ন গরো, তুই জাইনতে জাইনতে আর মসজিদত যাওয়া অইতো ন। এইসব হন নি? সোজা উত্তর। ও বান মিক্কা চঅ, আঁই আইজো ওয়াজত গলই ন ফারি, অনরারে এই তালিম আলি। তইলে দোয়া অইয়ে না? আল্লার কাছে আঁর নবীত্তে খবর অইয়ে না? এক্কা বড় গরি কঅ না। উম্মতর খবর যদি নবীয়ে ন জানিবো, হন্ডিক্কা নবী অইয়ে? বড় গরি কঅ। সাহাবায়ে কেরাম লইয়েরে আঁর নবী নামাজর ফরে আম সাহাবি বেগ্গুন বার অই গিয়ে গই। খাস সাহাবি, যেমন সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু, ফারুকে আজম রদিয়াল্লাহু, হযরত ওমর রদিয়াল্লাহু, হযরত আবু তালহা রদিয়াল্লাহু, হযরত আব্বাস রদিয়াল্লাহু, হযরত বেলাল রদিয়াল্লাহু, এইল্লে দামি দামি সাহাবি অল আঁর নবীর ডাগত। আর সাধারণ সাহাবি নামাজ ফরিয়েরে, তা রসুলে পাকে তাদের সঙ্গে কথা বলতেছেন। সবার সঙ্গে কথা বলার পরে বলতেছেন, "এই আমার সাহাবীরা, আপনারা এখন আমার থেকে বিদায় নিতে পারবেন, কারণ আমি রসুল আজকে একজনর ঘরে মেহমান হব। বড় গরি। আঁই নবী আজি একজনর ঘরত কি অইয়ুম? সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু, সাহাবায়ে কেরাম দয়াল নবীকে প্রশ্ন করলেন, ইয়া রাসূলুল্লাহ, ইবা এন হন ভাইগ্যইত্যা মানুষ, যার ঘরত ইমামুল আম্বিয়া যাইবো? তনে যেত্তে যাইবেন, আঁরারেও এক্কানা লই যন না, বড় গরি হঅ। আইজো গৌসে পাক রদিয়াল্লাহু আইস্যে না, মদিনাত খবর অই গেইয়ে দে। সালে জঙ্গি রহমতুল্লাহ আলাইহি বলে, আমি স্বপ্ন দেখতেছি, কিন্তু আনা আসমাউল কালাম, মদিনা শরীফত মসজিদে নববী শরীফের মধ্যে দয়াল নবী কি বলতেছে, এগুলো সব আমি স্বপ্নের মধ্যে শুনতেছি। ইয়া রাসূলুল্লাহ। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সারা দুনিয়া। সারা দুনিয়া। বলতে না বলতে স্বপ্ন দেখেদ্দে সালে জঙ্গি রহমতুল্লাহ আলাইহি নুরুন নবী মদিনার সাহাবি অল লই কি রে? হতা হর না। আজি একজনর ঘরত কি অইবো? মেহমান অইবো। ইবা যে তেঁইর ঘরত অইবো। বলতে না বলতে, তইলে চলো, চলো বলতে সঙ্গে সঙ্গে মদিনার থেকে ডাইরেক্ট বগদাদের জমিনে সালে জঙ্গি রহমতুল্লাহ আলাইহির উঠান মোবারকে ইমামুল আম্বিয়া সাহাবাদেরকে নিয়ে হাজির। আই গেইয়ে গই, মদিনাত্তুন বগদাদত। সালে জঙ্গি রহমতুল্লাহ ঘুম, ইয়ে উডানত ইমামুল আম্বিয়া। বড় গরি হঅ না। ডাক দিয়ে রসুলে পাক, ইয়া আবা সালেহ, সুবহানাল্লাহ। ও সালে জঙ্গি, ইয়া আবা সালেহ মানি, ও সালে জঙ্গি। কি দোয়া গরিগো স্বামী স্ত্রী, তোমরা কি দোয়া করেছ? আতাকাল্লাহ, আল্লাহ তোমাদেরকে আতা করেছেন, দয়া করেছেন। আল্লাহ তোমাদের দোয়া কবুল করেছেন, আমি রসুলকে আল্লাহ জানিয়ে দিয়েছেন। কি জানিয়ে দিয়েছেন? ইবনান সলেহান ওয়া হুয়া ওয়ালাদি। আল্লাহ তোমাদেরকে একটা নেককার সন্তান দান করেছেন। আইজো আইস্যে না? সুসংবাদ দেদ্দে হনে? নুরুন নবী। আতাকাল্লাহ ইবনান সলেহান ওয়া হুয়া ওয়ালাদি। তুঁয়ারারে উগ্গুয়া নেককার সন্তান দিয়া গেইয়ে। সালে জঙ্গি ঘুমত হদ্দে, আলহামদুলিল্লাহ। ও সালে জঙ্গি, আলহামদুলিল্লাহ হই দে খুশি অইয়্যি। কিন্তু ফোয়া যিবা দিয়া গেইয়ে, ছেলে যেটা দিয়া গেল, এটা নরমাল কোনো ছেলে নয়, সাধারণ কোনো ছেলে নয়। তো হইলে মাহবুবি, ছেলেটা আমি নবীর বেশি প্রিয় হবে। আইজো আইস্যে না? সালে জঙ্গি হদ্দে আলহামদুলিল্লাহ। হদ্দে আরো আছে, ওয়া মাহবুবুল্লাহ, শুধু আমি নবীর প্রিয় ন, এটা আল্লাহরও অনেক প্রিয় হবে। সালে জঙ্গি ঘুমত হদ্দে আলহামদুলিল্লাহ। হদ্দে আরো আছে, ওয়া সায়াকুনু শানুন, ছেলেটা শানমান হবে, আউলিয়া ওয়াল আকতাব, পৃথিবীর জমিনত যা আউলিয়া আছে, যা আকতাব আছে, সবার থেকে তোমার ছেলেটা সবার বড় হবে। ওনার শান এত বেশি হবে। সুসংবাদ দেদ্দে হনে? আইজ আইস্যে না? ন আইয়্যে। ওয়া শানুন, ফোয়া ইবার আরো শানমান অইবো দে। আম্বিয়া, আউলিয়া ওয়াল আকতাব তো অইবো, আম্বিয়া ওয়ার রসুল। পৃথিবীর জমিনত যত আদম আলাইহিস সালাম অইতে ঈসা নবী ফইয্যন্ত যেন আঁই নবী 1,24,000-অর উফরে নবী রসুলের, আমি নবী যেরকম বড়, ঠিক তোমার ছেলেও সমস্ত ওলি আল্লাহদের বড় হবে। নবী, শাহে শাহে মদিনা, হযরত আব্দুল কাদের জিলানী। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। আং ফত অই গেইয়ে গই। বড় গরি ফরো না। মদিনাওয়ালার দেশত আশেক যখন, বলো মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়, বলো কলিজাগান মদিনাত রাখি আইতো চায়। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লায়। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো, এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। কলিজাগান মদিনাত সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। সুসংবাদ অই গেইয়ে গই। আইবো দে ইয়ান সুসংবাদ অই গেইয়ে গই। এইল্লা সুসংবাদ আর কিয়ল্লাই দিয়ে না? না। আচ্ছা, কও না। হাদ্দি দিয়ে দে? আল্লার মাহবুব দিয়ে রে। রসুল পাকর জবানে যিয়ান কইবো ইয়ান দলিল। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। নবীয়ে হাঁ কইলেও শরীয়ত, রসুল পাকে না কইলেও শরীয়ত। বড় গরি কও না। আর এক্কানা বড় গরি কও। ইয়া কদুয়া মক্কাত গরাদ্দে, মদিনা শরীফ ন যাদ্দে, রসুলর রওজাত ন যাদ্দে, কদে ইবা মাজার। এইছো? এত অতর ফেট লই এডে মক্কাত গরাদ্দে হেরমত। ন যাদ্দে কডে? মদিনাত। মাজার। আঁর নবীয়ে কদে যে ব্যক্তি মক্কা শরীফত আই মদিনা শরীফত ন আইয়ে, ইতে আঁই নবীর উদ্দি জুলুম গরি গিয়ে। কিয়া? কাবা ইয়ানরে কাবা হিসাবে রূপ দিয়ে দে আঁই নবীয়ে। من زارني، من زار قبري وجبت له شفاعتي। হনো উম্মত যদি ঢেক্কাই ঢুক্কাই ঠেলি ঠুলি কষ্ট গরি আঁই রসুলর রওজা পর্যন্ত আইয়েরে জিয়ারতত দাঁড়িয়ে যেতে পেরেছে, ওর জন্য সুপারিশ করাটা আমি রসুলর উপর ওয়াজিব হয়ে গেছে। ইয়া গরাদ্দে কডে? মক্কাত। মদিনাত ন যাদ্দে ইয়ান বলে মাজার। হা হা, ইন্দি নবীর উম্মত কর, নবীর রওজাত। নবীর উম্মত কর, ও মানে মা মিসওয়াক গরেদ্দে ভাই, আধাখানি জাগা লাগে দে শুধু মুতর ফরে দুঁরিবেল্লাই। আধাখানি জাগা লাগে দে মুতর ফরে কিলিবেল্লাই। নিচে ইবা ধরাত, মিসওয়াক উরে মারাত। হাম হোয়ান লই ফেলি চাই ফুতে। কিন্তু মদিনা শরীফ বেদাত বুলি কর। হা হা, খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত নসিব খারাপ, নসিব খারাপ। হত্তর নসিব বদনসিব ওয়ালা মানুষ সারে। আর উগ্গা ফত্তিন I I লাইভত দেদ্দে। হদে মাইজভান্ডার ভাঙ্গিয়েরে, এডে আঁরার এক্কান বড় মাদ্রাসা বানা ফরিবো। মাইজভান্ডার ভাঙ্গিয়েরে ইতারার এক্কান বড় কি বানাইবো? মাদ্রাসা বানাইবো, ফোয়ার হাম চালাইবেল্লাই। মাদ্রাসা বানাই, ফোয়া অলরে বলাৎকার গরিবেল্লাই ফেক্টরি বানাইবো দে। আঁরা সুন্নি অলে হদুয়া ন বুঝে, হদে সুন্নি মাদ্রাসাত্তুন ওয়াবি মাদ্রাসা ফরা এক্কানা হরা, হদে এডে দিগই গালর আর ভাঙ্গিবো। গালর আর ভাঙ্গা দে না, ফোয়া চাঁরা উদ্দা ভাঁই দিবো দে এক্কেবারে। ও ফুতর ফুতাইন। হন আর ভাঙ্গা দে, চাঁরা ভাঁই দিবো দে। ইতারা গোস্সার ফাল্লা। উন ওয়াজ গরি দে, উন আর কেউ বইতো নু। তইলে আইয়ন, সুসংবাদ অইয়ে না? আইজো গাউস পাক রাদিয়াল্লাহু দুনিয়াত আইস্যে না? কিন্তু ইমামুল আম্বিয়া সুসংবাদ বড় গরি কন সুবহানাল্লাহ। শাবান মাসর 29 তারিখ, শাবান রমজান, শাবান? শাবান মাসর 29 তারিখ রাতিয়া হুজুরে গাউস পাক রাদিয়াল্লাহু তশরিফ আইন্যে, রাতিয়া 3টা বাজে দুধ খাইয়ে দে এক্কেবারে রোজার নিয়ত অই গেইয়ে গই। কেন ফোয়া বা, ইমামুল আম্বিয়া, ইমামুল আউলিয়া, গাউস পাক। একদিন, একদিন নে ফোয়া। আইয়েরে মাত্তুন 3টা বাজে, ইবা যে এক্কেবারে চেহেরি খাই ফেলার। মায়ে বুঝিত ফাইজ্জে না? এই একদিনে ক্লিয়ার। রোজা থাই গিয়ে দিনভর আর ন খার। উম্মুল খায়ের ফাতেমাত্তে তো সইট অই গিয়ে গই, চিন্তাত ফরি গেল গই। 59 বছরত উগ্গা আল্লাত্তুন খুঁজিয়েরে ফোয়া ফাইয়ে দে। অবুক, ইবা যুদি দুধ ন খার, কি অই গিয়ে গই, কেন অই গিয়ে গই, হইল্যা অই গিয়ে গই? সালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, চান উইট্টে না ন উডে আঁরা চোগে ন দেকি, কিন্তু লাতিয়া সেহেরি খাই ফেলাইলো যার নিয়তত। এহন ইন্দি 10টা অদ্দ ফোয়া আইজো দুধ ন খার, উম্মুল খায়ের ফাতেমা ইস্তিরি ডাকের দে, ও স্বামী, ফোয়া তো দুধ ন খার, 10টা অদ্দে। সালে জঙ্গি রহমতুল্লাহ আলাইহি গৌসে পাকে চেহারা উজু চাই দে, ফোয়ায় মুচকি মুচকি আঁসের। বিবি, চিন্তা ন গরিবো, রমজানর চান উডি গিয়ে গই। রমজানর চান এডে ফোয়ার মিক্কা চায় কা হইলে মিন আসমানত চা দে না। হদ্দে চান তো মেঘলা আছিল দে লাতিয়া, মেঘ আছিল দে ন দেকি, কিন্তু আঁর ফোয়া তো রোজা থাই গিয়ে গই। যেন বাফ এন ফোয়া, যেন মা, এই যে হঅ না, যেন মা এন ফোয়া, হঅ যেন মা, এই একদিন্না ফোয়া রোজা থাই গিয়ে গই, অথচ ইবার উদ্দি রোজা ফরজ অইয়ে না? শুধু এদিন ন, 30 বেয়াগ্গুন। এই যে হঅ, শুধু এদিন ন, 30 বেয়াগ্গুন। এত এত শরীল, ফাল্লাত নাফিলে 4-5 মনর উঅরে অইবো। রোজার দিন বিড়ি টানের দে। রোজার দিন বিড়ি টানের দে, চার দোয়ানত গলে গলে জিনিস খাই ফেলার দে। বনফুত, দম লাগ। উগ্গা রোজা যে ব্যক্তি মস্কারি গরি হজা গরি ফেলাইয়ে, 9 লক্ষ বছর দোজখত জ্বালাইবো দে। উগ্গা রোজার লাই 9 লাখ বছর দোজখত জ্বালাইবো দে, 9 লক্ষ বছর। খাইলো। গোস্ত হাডি হাডি লই লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে, যে ব্যক্তি রোজা লইয়েরে তামাশা গরি কি, রোজা ন রাখে। আর হনো ব্যক্তি রোজা অবস্থায় মরি গিয়ে গই, আল্লাহ হদ্দে, "الصوم لي وأنا أجزي به", ইতারে আঁই নিজর আতে ফুরস্কার দিয়ুম দে, لقي ربه। আল্লাহ হদ্দে ইবা ন মইন্যে দে, হনোদিন চোগে ন দেখে, কিন্তু যে ব্যক্তি রোজা অবস্থায় মরি গিয়ে গই, ইতে সর্বপ্রথম আঁই আল্লাহরে face to face চোগে দেখিবো। যে ব্যক্তি ইচ্ছাকৃত উগ্গা রোজা ভাঙিবো, হলাক, 9 লক্ষ বছর দোজখত জ্বালাইবো। ওরে আজিয়া যে গরম লাগের, রোজা থাক্কি দে, ফানির তিরেশে লু বার অই যার গই, ফরান বার অই যার গই, আরেকজনে হদ্দে গম ন লাইলে ভাঙি ফেলাছো না, ইতারে 18 লাখ বছর জ্বালাইবো। তুই কি ইতার বলা উগ্গা আতত ললি? ইতে মইল্লে মরক, বাঁচিলে বাঁচক। তুই কি ইতার ফরজ রোজা উগ্গা ভাঙি ফেলাইতো হর? ইতারে ইতারত্তুন ডবল। খেয়াল থাইবো না এই মসলা? আল্লায় বুঝিবার তৌফিক দান গরক। ফাঁকে ফাঁকে হই ফেলাই দিয়ুম, দরকার আছে তো। আল্লায় আমল গরিবার তৌফিক দঅক। জ্বর গইদ্দে, যা মুতিয়া গই। ওই হর 1 লম্বর দেখাইয়ে। যা। বিরক্তি লার না? গৌসে পাক রদিয়াল্লাহু আই গিয়ে গই। খেয়াল গরো, এক্কু উজু খেয়াল গরো। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর দুদুমা। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা হদ্দে, আমার ছেলে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বয়স যখন 3 মাস, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বয়স যখন 3 মাস, স্বাভাবিক উগ্গা বয়স্ক মানুষ যেভাবে কথা বলে, আমার শিশু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সেভাবে কথা বলা শুরু করলো। ক মাস? কিন্তু গৌসে পাক রদিয়াল্লাহুর বয়স যেত্তে 6 মাস, হঅ না? মা উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা বয়ান দে, 6 মাস বয়সত ন লেবার, ন তোতার, ডাইরেক্ট একজন স্বাভাবিক মানুষ যেভাবে কথা বলে, ঠিক সেভাবে আমার ছেলে আব্দুল কাদের আমার সাথে কথা বলা শুরু করে দিয়েছে। তইলে নুরুন নবীয়ে হতা হইয়ে দে, আর গৌসে পাকে হতা হইয়ে দে, ইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। বড় গরি হঅ না। আরেক্কানা বড় গরি। আহা। আইয়ন ভাই অল, মুরব্বি অল, গৌসে পাক রদিয়াল্লাহু আস্তে আস্তে বড় অর। 3-4 বছর গইয়ে, মারে হদ্দে, "অ মা, আমি একজন ভাগ্যবতী, আমি একজন ভাগ্যবান মা পেয়েছি।" হদ্দে, "অ ফুত, কিল্লাই?" হদ্দে। হদ্দে, "অ মা, আঁরে গর্ভত লইয়েরে অনে 1 সেকেন্ড বই ন থাকো।" তো কেন গরিবি? হদ্দে, "তুঁই হাজ গরিবার টাইমত, তরকারি কুড়িবার টাইমত, সালন লাঁদিবার টাইমত, ফাত দিবার টাইমত, আফজালুল ইবাদাত তেলাওয়াতাল কোরআন। তুঁই কোরআন শরীফ তেলাওয়াত গইত্তা দে এগুন, আনা আসমাউল কালাম, এগুন আঁই হান লাগাইয়েরে কোরআন শরীফ এগুন উইনতাম। গর্ভের মধ্যে এগুলো আমি উইনতো। মায়ে ফইত্তো দে ফোয়ায়ে উইনতো। উইনতো। মায়ে দরুদ শরীফ ফইত্তো দে ফোয়া গর্ভত্তুন উইনতো। উইনতো। ওবা মা জননী অল, বোয়ালখালীর মা বইন অল। ইয়া ফোয়া গর্ভত লই, আরে বাপ রে বাপ, মা বর বাড়িত্তুন ফালং এক্কান বক্স খাট দিয়ে, টেলিভিশন উগ্গা দিয়ে, আতর রিমোট উগ্গা ধরিগিয়ে, যা গরা ফরে গরিগিয়ে, এসে হঅ। তই বউ তরি অলে বউ অলরে ডাক দে, ও বউ, আঁর নাতি গর্ভত আইস্যে, এক্কানা নামাজ কালাম ফরো, এক্কানা আল্লারে ডাকো, তুঁই আল্লাওয়ালা অইলে আঁর নাতিও কি অইবো? আল্লাওয়ালা অইবো। বউয়ে কি কর, ফুতর বউয়ে কি কর, ইবা তো বড় উচ্চ শিক্ষিত। তুঁই আঁরে ন শিকাইয়ো। আরে বাপ রে বাপ। একবারে ফুরা তিন লইত দি আইন্যে। ক লইত? তিন লইত। বুঝিতে ফারিবো? জি। উগ্গা ফোয়া গর্ভত আই গেলে মানুষ আরগল অই যাইতো, এত্তের মা বইন অল আরগল অই যাইতো, ঘরর ভিতর আবদ্ধ অইতো, নিজরে নিজে সেভ গইত্তো, আঁত্তু ফোয়া গর্ভত আইস্যে, আল্লায় সই সালামতে যেন আঁর ফোয়াও আল্লাওয়ালা গরে। ইয়া ভাই, তুঁইও ফারার মানুষ এদুয়া চিন্তা ন, তরকারি বেয়ারি যেদুয়া বউ চিনে। কালুঘাট যাই ফুছার লঅ গই, ওডা ফলনার বাড়িত অমুকর ফোয়ারে চিনন না? হদ্দে ইতার বউঅর কমাস ইয়ান আঁত্তু ফুছার লঅ। তরকারি বেয়ারি হদ্দে। এন ভাবে ঘিরি ধরিগিয়ে, ইতে তো ইন্টারভিউ লই ফেলে, ইবা কার বউ, ইবা আবুল হোসেনর বউ, ইবা সুলতানর বউ, ইবা ফৌজর বউ, ইবা লৌজর বউ। আরে বাপ রে বাপ। হনো ভুল অর না? না হুজুর, ঠিক আছে। কিয়রে গাইল দিই নে? মিললি। হজম গরো। আহা। বিষয় এক্কান, কিন্তু আঁই আগা সাঁড়ি ফেলাইয়ুম। বিষয় গাউছে পাক। বিষয়? কিন্তু আর বাদ বাকি আঁর এদ্দেগুন কি? আগাছা জ্বালা লুকিয়াইলে বড় ন, উন 2-4 দিন বাদ আঁড় উলা ফরে। আগাছা ফরিষ্কার অই গেলে গই গুছাইবে সুন্দর অইবো। এক্কান দরুদ শরীফ ফরো, আঁর মদিনার রসুলত্তু খবর ফোঁছি যক গই। সালাতুন ইয়া ফাঙ্কা এক্কান আবান। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অর। 4 বছর, 4 মাস, 10 দিন। আঁর নবীয়ে হদ্দে ফোয়া অলরে বুলি ফুডিলে, ইতারারে কিছু ভালা জিনিস শিকাইয়ো। 4 বছর, 4 মাস, 10 দিন। ইয়ান কিয়া লাইক্কো? 4 বছর, 4 মাস হনো ফোয়াছার 10 দিন অই গেলে ইবার এক্কান সুন্দর বুলি শিকাইতো অয়। মানে আরবি শিক্ষা। অবো তো আলহামদু শরীফ ফরো, ইয়ান ফরো, ইয়ান ফরো। শুরু গরাইবা দেরি। আইয়ন ভাই অল, মুরব্বি অল। হুজুরে গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা তো আল্লায় যা দিয়ে গরগরায় অনর্গল ফরের না? ন মাতর কা? আরো বড় গরি হঅ। ইবা আতাই, আতাই আল্লার তরফত্তুন দিয়ে দে, আতাই গিয়ানও আল্লায় দান গরি গিয়ে। এক্কান বড় গরি। সুবহানাল্লাহ। 9 বছর বয়সত মতান্তর শাহআলমগীর রহমতুল্লাহ আলাইহি দুনিয়াত্তুন ফর্দা গইল্লো। তাঁর উগ্গা চাচা আছিল, গাউছে পাক রাদিয়াল্লাহু চাচা, মুফতি। ইবা কি গইল্লো? গাউছে পাক রাদিয়াল্লাহু তাআলা আনহুরে মাদ্রাসাত দিয়াইল। হাঁছে পাশে, হাঁছে পাশের প্রতিষ্ঠান এক্কানত দিয়ে আইস্যে। চেহারা গইল্লো সুন্দর। تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے آئینۂ نور، تیرا سب گھرانہ نور کا۔ সুবহানাল্লাহ। আওলাদে রসুল জ্বলের না? নূরের মতো। লাখুটি মাইনষত্তুন বাছি লইত ফারিবা আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী। সুবহানাল্লাহ। লাখুটি মাইনষত্তুন না ভুল? ইবা এইল্লা সুন্দর অইলে গাউছে পাক কইল্লা সুন্দর আছে। বড় গরি হঅ। সুবহানাল্লাহ। আইয়ন গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুরে প্রতিষ্ঠানত লই গেইয়্যে, চাচায় হদ্দে উজুর অলরে বুঝাই দেদ্দে, ও ভাই, আঁর ভাইফুত, নাম আব্দুল কাদের। আঁর ভাইফুত্তরে এক্কানা চাইয়ো। উজুর অলরে বুঝাই দেদ্দে, আঁর ভাইফুত্তরে এক্কানা চাইয়ো, আঁর ভাইগুয়া মারা গেইয়্যে। গাউসে পাক রাদিয়াল্লাহু চাচারে হদ্দে, ও চাচা, উজুর অল আঁরে চা ফইত্তো ন, আঁই উজুর বিয়াগুন চাইয়ুম। আতাই জ্ঞান আল্লায় দান গরিগি দে। আতাই জ্ঞান আল্লায় দান গরিগি দে। উজুরে আঁরে চা ফইত্তো ন, আঁই উজুর বিয়াগুন চাইয়ুম। চাইয়ুম। চাচায় হদ্দে, আঁর ভাইফুতে হঅর কি? চাচা তো গেইয়্যে গই। তো যেইল্লা ফরা জানিবো জানক, উজুর অলে ফইল্লা শুরু গরিবো দে শুরুত্তুন। অইছে হন নি? আগে টেস্ট গরিবো দে কুন্দিত্তুন? শুরুত্তুন। ওবা আব্দুল কাদের, ফরো, ইঁয়ত্তুন ফরো, আলিফ বা তা তা শুরু গরো। হদ্দে আঁর চাচায় হইয়ে দে, তোঁয়ারে চাইবাল্লাই, তো আঁই ফইল্লে তোঁয়ারে কিল্লাই দি গেইয়্যি দে। আগে অনত্তুন শুরু গরো, অইছে। উজুররে হদ্দে আগে অনে ফরো নি, তারফরে আঁই ফরিগুম। তো উজুরে আলিফ, বা, তা, সা, জিম, হা, খ, বেগ্গুন ফরি, 2900 বেগ্গুন ফরিগিয়ে। তো উজুররে হদ্দে আর উইক্কা উজু ন যারি, আঁর জানা আছে। তই এডে যে 2900 অক্ষর ফরগি, হদ্দে অয়। আলিফ, হদ্দে অয়। আল্লায় আলিফ উগ্গুয়া ফরিলাম, লামও উগ্গুয়া ফরগি, উজুররে ফথম দিন ধরদ্দে গাউসে পাকে। হত্তর জ্ঞান। হদুয়া বাহারুল উলুম জ্ঞান আছিল গাউসে পাকর দে চিন্তা গরো। হদ্দে আলিফও ফরগি, লামও ফরগি, লাম ইবা বলকি এরি, এইসো। লাম ইবা কি? হদ্দে আবার দেইলাম দে, আলিফ ইবারে আলগাই লই যাই আল্লায় লামের বিচকানে গলাই দিয়্যে, অই গেইয়ে গই দে লাম আলিফ। আচ্ছা, হন নি? লাম আলিফ। উজুররে হদ্দে আলিফও ফরগি, লামও ফরগি। আবার লাম আলিফ কো আলিফরে আলগাই লামের ভিতরে কে গলাই, উজুর হঅ। উজুরে হদ্দে, 14 গুষ্টিয়ে তো এই খবর ন লঅ। বুইজ্জো? ফইল দে ছোড, এগুন আঁরে হঅর কি? আঁর 14 গুষ্টিয়ে তো এগুনর খবর ন লঅ কোনোদিন। আলিফ ইবা লামের এডের ভিতরে গলাই কিল্লা দিলে আঁই কেনে জানি? হদ্দে উজুর, নিসফুল এলম, অনে যুদি ইবা জানো, লাম আলিফ ইবা যুদি জানো, অনত্তু দুনিয়ার অদ্দেক এলম আই যাইবো গই, অদ্দেক এলম আই যাইবো গই। আই যাইবো গই, কিন্তু অনে ন জানিলেও আঁই আব্দুল কাদের জিলানী জানি। উজুরে হদ্দে, ও ফুত এক্কানা হঅ ন, ইবা কি অইয়্যে? এই লামের ভিতরে আলিফ ইবা গলইয়ে দে, কিল্লা গলইয়ে এক্কানা হঅ না। হদ্দে উজুর, এন্দেত্তুন আঁর ফরা যেদিন শেষ অই যাইবো, এদিন হইয়ুম। যেদিন আঁর ফরা এই মাদ্রাসাত্তুন কি অই যাইবো? শেষ অই যাইবো। আঁই এদিন অনরে উত্তর ইবা দিয়েরে যাইয়ুম গই। উজুর বলে ফত্তি দিন গাউসে পাক রাদিয়াল্লাহুর ফিছদি লাগি থাইকতো। এ লাম আলিফ কই এ? শেষ পর্যায়ে হদ্দে যেদিন অইবো এদিন হইয়ুম, অনরারেও আঁই ইন্দিত বাজা লাক্কি, আঁই যেত্তে ওয়াজ শেষ গরি যাইয়ুম, এত্তে অনরারেও হইয়ুম, অনরারেও বাজাত লাক্কি। এবেলা আইয়ন গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অইল, মারে বেড়াই ধইল্লো, আ মা, আঁই এডে গেরামের যা এলম আছে মাদ্রাসাত এগুন আঁর ভিতরে আই গেইয়ে গই। এক্কান বড় গরি হঅ না। এলম ভিতরে চলে এসেছে। তো ফুত কেন গরিবি? হদ্দে আঁই বগদাদ শহরর বড় এক্কান মাদ্রাসা আছে, নেজামিয়া। ইয়ান নিজের বাড়িত্তুন 700 কিলোমিটার দূরে। নিজের বাড়িত্তুন? ও ফুত, আঁত্তু আর উগ্গুয়া ফোয়া নাই দে, আঁই থাইবাল্লাই, আঁর বয়স চলেদ্দে 78 বছর, তোঁয়ার চলেদ্দে 18 বছর, এহন কেন অইবো, হইল্লা অইবো, এহন তুঁই যুদি যঅ গই ও ফুত, এহন দোনো মা ফুত দুনোজন আইস্যি দে উগ্গুয়া লইগ্গুয়া হতা হইর ঘুম যাইর, ও ফুত তুঁই গেলো গই, আঁই থাইক্কুম কেনে, তোঁয়ার আব্বা দুনিয়াত্তুন গেইয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ, সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ ইতারা বাজি গেইয়্যে না, বোয়া শুনো। ওই, তোরা ফঅল লইতে অইলে মাতর কা? ওই ন মাতিস, ওই কে, কে? এত্তর মজলিস নষ্ট ন গরিস। ওই বয়। সালাতুন ইয়া। সেন বাপ কেনে গেল গই? আঁর আব্বা কেনে আঁরে গিয়া গরিয়েরে গেল গই, এই চিন্তা গইত্তে গইত্তে বাদি বার অইয়েরে ঘর আঁকের। বালুত আঁকের দে। ঘর আঁকের, ঘর আঁকের, ইক্কে ইক্কে ঘর আঁকের। খুব জলওয়া অবস্থায় আছে গাউছে পাক। 9 বছরত। অলি ন? অলি। অলি আল্লাহ ন? অলি আল্লাহ। ইবা মাদারেজাত অলি। তৈয়ব শাহ হুজুর ইবা মা গর্ভর অলি। হযরত কেবলা গাউছুল আজম মা গর্ভর অলি। খাজা গরিবে নওয়াজ মাদারেজাত অলি। বড় গরি হঅ। সুবহানাল্লাহ। আরো বড় গরি হঅ না। সুবহানাল্লাহ। এগুনর জবানে যিয়ান বার অইবো ইয়ান দলিল। যিয়ান বার অইবো ইয়ান দলিল। দলিল। আইয়ন ভাই অল, মুরব্বি অল, আহা, ঘর আঁকের চাচা মুফতি সাব, হ্যাঁ, ভাইফুত্তরে চাইয়েরে, হত্তুন আইয়ের, ইবা আঁর ভাইফুত, আঁর ভাই সালে জঙ্গি রহমতুল্লাহ আলাইহি মারা গেইয়ে গই, চিন্তাত ফরি গেল গই, অইন্য দিন ন মাতিলেও এক্কানা মহব্বত গরি মাতা ফরের। 9 বছর চলের, বাফও মারা গেইয়ে যেত্তে, 9 বছর গিয়ে বালেক অবস্থায়, বালেক ন অয়, নাবালেক অবস্থায় যুদি কিয়ার মা বাফ মরি যায় গই, ইবারে হঅ দে এতিম। এতিম। এই যে হঅ। এতিম। নাবালেক অবস্থায় যুদি মা বাফ মরি যায়, ইবারে হঅ দে এতিম। বালেক অইলে ইবা আর এতিম ন থাকে। ইয়া বউত আষ্ট ফোয়ার বাফ, ইতে হঅ দে আঁই এতিম। হঅ দে কিয়া? হঅ দে এতিম ন অইলে বউত চইল খাইত ফাইত্তাম ন। বুইজ্জো? ইতে বউত চইল খাইবার লাই ইতে আইজো এতিম অই বই রইয়ে। হঅ দে আঁর মা বাফ উগ্গো নাই। তুই বুড়ো অই গেইয়িস, তোর বয়স চলে দে 90 বছর, আইজো মা বাফ লাই দিবি নে? আইয়ন ভাই অল, মুরব্বি অল, চাচা হত্তুন আইস্যে? অ ভাইফুত, কিত্তে লাইগ্যো দে? হঅ দে ঘর আঁকির দে। চাচা হঅ দে ঠিক আছে, অ ভাইফুত, সুন্দর লাগের, গম লাগের, ভালা লাগের। মুফতি, চাচা, জ্ঞানী। অ চাচা, অনে হনো আঁরে উৎসাহ দিয়ে দে না? না মহব্বত গইরগো দে? হঅ দে মহব্বত গইরগি। ঘর ভাই আঁইক্কো দে, ঠিক আছে তো। গাউছে পাক রাদিয়াল্লাহু ছোডবেলায় 9 বছরগা বয়সত, অ চাচা, এগুন তুঁই দুনিয়ার হনো ঘর মনে ন গরিগো, আল্লায় যে আটটা জান্নাত বানাইলো, এক এক জান্নাতের কামরা কি রকম বানাইলো, আমি গাউছে পাক এগুলো দুনিয়ার থেকে ম্যাপ দিয়ে দেখতেছি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম দস্তগীর। তোমার ওই গাউসিয়াতের শান ইসলাম পাইল নতুন প্রাণ। আলোকময় কর মোর জীবন মহিউদ্দিন জিলানি, যে নামে আগুন হয় পানি সে আব্দুল কাদের জিলানি। আসসালাম। অনরা মনে গরিগো দে উগ্গা মানুষ বিতা যাইবা, বেগ্গুন গাউছে পাকর নজরত আঁরা। সুবহানাল্লাহ। গাউছে পাক রাদিয়াল্লাহু হঅ দে, লাউ ইনকাশাফাত মুরিদি আওরাতু ওয়া হুয়া ফিল মাশরিক ওয়া আনা ফিল মাগরিব। আঁই আব্দুল কাদেররে ভালোবাসে দে, মহব্বত গরে দে, এইল্লা মানুষ ইবা মাশরিকত থাকক, মাগরিবত থাকক, ফুগে থাকক, ফশ্চিমত থাকক, আইমান আইসার, উত্তরে দইনে থাকক, আঁই গাউছে পাকরে ভালোবাসে দে এইল্লা উগ্গা মানুষ যুদি কিয়ামতর দিন দুনিয়ার জমিনত হনো বিফদত বাজি যাই গই, শুধু খালেস নিয়তে মহব্বত গরি আঁরে ডাক দঅ। আঁই বোগদাদর জমিনত্তুন এই বেলায়তর হাত দিয়েরে আশেক ইবারে রক্ষা গরিগুম, রক্ষা গরিগুম, বড় গরি। ইবা তোর ইমামুল আউলিয়া। সুবহানাল্লাহ। আব্দুল কাদের জিলানী। জিলানী রাদিয়াল্লাহু। আহা। অ চাচা, উন দুনিয়ার হনো ঘর নয়। চাচা হঅ দে, তোর উগ্গা আঁই মুফতি, ভাইফুতর হতা উনি ঠান্ডা অই গেইয়ে। কারণ ইবা মা গর্ভর অলি দেও জানা আছে, ইবারে আতিক্কে দেইলেও আঁত্তু ডর লাগে। সুবহানাল্লাহ ন কইলে? সুবহানাল্লাহ। টিউব লাইট জ্বলের দে, শেড বাতি জ্বলের দে। এডে উগ্গা 2 টিক্কা মোমবাতি দেখাইলে ইতে কইবো, "আঁল্লা মস্কারি গরের দে না?" ঠিক তদ্রূপ, উইবা যেতর এলমদার অইবো গই, বেলায়ত যেত্তে শুরু অই যায় গই, ওই মানুষ এগুন ঠান্ডা অই যায় গই। বড় গরি কঅ। সুবহানাল্লাহ। বেলায়ত ওয়ালা আলেম যিবা বেলায়ত ফাইয়ে, ইবা মরি অমর। আলেম যিবা বেলায়ত ফাইয়ে, ইবা মরিয়েরে অমর। ইবার নাম ইমাম শেরে বাংলা। রহমতুল্লাহ আলাইহি। ইবা আলেমও আছিল, ইবা বেলায়তও ফাইয়্যে। ইবা মরার ফরে অমর অই গিয়ে গই। বড় গরি হঅন। আঁরার হুজুর কেবলাত্তুন, আওলাদে রসুলত্তুন বেলায়তর খুশবু ফাইয়্যে, ইবার নাম শেরে মিল্লাত মুফতি উবাইদুল হক নঈমী রহমতুল্লাহ আলাইহি। মরার ফরে অমর অই গিয়ে গই। আঁরার বোয়ালখালীর মাওলানা ওসিউর রহমান আল মাইজভান্ডারী রহমতুল্লাহ আলাইহি। বেলায়ত যেত্তে হযরত কেবলাত্তুন ফাই ফেলাইয়্যে, মরার ফরে অমর অই গিয়ে গই। এক্কান বড় গরি হঅ না। সুবহানাল্লাহ। যারা বেলায়ত ফাই ফেলাইয়্যে, ইবা আলেম অক, বাঁল অক, মরার ফরে জিন্দা। জিন্দা। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। এই যে বড় গরি হঅ না। সুবহানাল্লাহ। অলি আল্লাহর মৃত্যু নাই। উন একমাত্র সুন্নি অলত্তে আছে দে। শেরে বাংলার লই মুনাজারা গরি গেইল দে, বাতেল অলে, ওয়াবি অলে। উন হনো এলমে কালামে হনো মিক্কা কম ন আছিল, কিন্তু শেরে বাংলা আছিল দে বেলায়ত ওয়ালা আলেম। অগুনও আলেম আছিল, কিন্তু ইতারা হঅদে 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিহা বেদাত, জুলুস বেদাত, মাজারত যান বেদাত, ওরস যান বেদাত, মদিনা শরীফ যান বেদাত। এই বেদাত হইতে হইতে শেরে বাংলা হঅদে যেগুন বেক বেদাত হইয়্যে বেগ্গুন জায়েজ। বেগ্গুন কি? জায়েজ। তুই যেগুন বেদাত হইয়্যস অমল অই, এগুন বেগ্গুন কি? জায়েজ। জায়েজ। তই আজিয়া শেরে বাংলা, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি, রাইতে 3টা বাজে গেলেও দে ইবা আশেক অলে জিয়ারত গরের। গরের না? ওই মোহতম যিবা বেদাত হইয়্যে, হত্তর আলেম। কিন্তু মরার ফরে টেঁরা ইয়ান তো গিয়ে বুঝি। টেঁরা দিলে চাইরগান, ইয়ান নাই। বিদেশত্তুন হদুয়া মানুষ 3 বছর, 4 বছর বাদে আইস্যে। ওডা আঁরার মোহতম মরি গিয়ে দে, ইবা হডে? হদে ইতার কবর ইন্দি আছিল, ইতার উদ্দি তো আর দুয়া দিয়া গিয়ে। ইতে হডে হই ন ফারি। ইতার উদ্দি আরো দুয়া দিয়া গিয়ে। তইলে যিবা বেলায়ত ওয়ালা থাইবো, ইবা মরণর ফরও অমর অইবো, রাইতে 3টা বাজে ইবারে কি গরিবো? জিয়ারত গরিবো, আশেক অলে খবর লইবো, ইবার খবর লইতো যাইবো। আর যিবা বেদাত হইয়্যে, ইবা টেঁরা উদ্দা তোয়াই ন ফাদ্দে। অইছে হঅন নি? ঠিক। টেঁরা উদ্দা। এত অমল অই আছিল, কিন্তু টেঁরার খবর নাই। নাই। জায়েজ হইতো না। ইবা 3 মাস, 4 মাসে খবর লইতো, ফাতিহা দিতো, জিয়ারত গইত্তো, ওরস গইত্তো, ইবারে জিন্দা লাইগতো। এই যে হঅন নি? হনো বিরক্তি লাইগ্যে না? না, না। এই গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, আঁই কি হইতাম যে গরা কেদ্দে? হন মানুষ উগ্গা আরা ফুয়া না আরা ভিজে? ও আরা ফুয়া না? আরা ভিজে। মানে হদ্দুর ভিজে নে হদ্দুর ফুয়া না? দুঁরি দুঁরি আইয়ের। গাউসে পাক রাদিয়াল্লাহু গরা কেদ্দে দূর ফইজ্জন্ত আইস্যে। ওবা অনে আব্দুল কাদের জিলানী নে? হদে অয়। 9 বছর। কিল্লাই আইস্যো দে? হদে অনর আব্বা সালে জঙ্গি রহমতুল্লাহ আলাইহি তো মারা গিয়ে। হদে অয়। হদে আঁর বাফর বড় আরজু আছিল দে অনর বাফর দিয়েরে জানাজা ফরাইবাল্লাই। সালে জঙ্গি রহমতুল্লাহ আলাইহি দিয়েরে কি ফরাইতো? জানাজা ফরাইতো। বড় আলেম আছিল সালে জঙ্গি রহমতুল্লাহ, বগদাদর কেন্দ্রীয় মসজিদে জুমা ফরাইতো দে। সুবহানাল্লাহ। গাউসে পাক রাদিয়াল্লাহু আব্বাজান বগদাদর কেন্দ্রীয় মসজিদে কি ফরাইতো? জুমা ফরাইতো। হদে অনর আব্বা দুনিয়াত্তুন তো ফর্দা মোবারক গইল্লো, কিন্তু আঁর বাফর ওসিয়ত আছিল দে অনর আব্বা দি কি ফরাইবো? এহন আঁর আব্বা মারা গেইয়্যে, আওলাদ হিসাবে অনে আছো। এহন জানাজা হনে ফরাইবো অনে হঅ, গাউসে পাকরে হদ্দে। ইবা হদ্দে আঁই তো নাবালক, 9 বছর। 9 বছর আঁই এহন কি? নাবালক। আঁই তো অনর বাফর জানাজা ফরাইত ফাইত্তাম ন। জানাজার বার বজ্জা আঁর চাচারে দি ফেলাইলাম। মুফতি সাবরে, ইবার হাছে যঅ, বড় গরি। সুবহানাল্লাহ। ফিছর গুনর লই আঁর লই কি মামলার খস আছে না? বড় গরি হঅ না। উন যত হইবে গুনা মাফ অইবো দে। আঁর চাচার হাছে যঅ, ইবা এহন গেল ই ঘরত। ইবারে হই যঅ, তোঁয়ার বাফর যেত্তে আশা আছিল, তোঁয়ার বাফর আশা ইয়ান ফুরাইবাল্লাই তোঁয়ার বাফর জানাজাত আঁই গাউসে পাক আইর। তুঁই আঁর চাচারে হইয়েরে যঅ গই। ওই মানুষ চাচারে হইয়েরে গেইয়ে গই, আসরর ফরে জানাজা অইবো, গেইয়ে গই। ইন্দি গাউসে পাকর লই হতা অইয়ে দে চাচায় তো ন জানে। চাচায় আজিফার জুব্বা মুবারক ফিন্দিয়েরে, লাডি মুবারক লইয়েরে, এহন ন মাতর কা? বার অইয়ে। গাউসে পাক এহনো কি? ন মাতর কা? গরাকের। চাচা, ও ফুত, কি হদ্দে? হডে যাইতে লাইগ্যোন দে? হদ্দে জানাজা ফরাইবাল্লাই, এক্কান আসরর ফরে জানাজা ফরাইবাল্লাই। হদ্দে ইন আঁর বাফর ওসিয়ত গরাইন্না আছিল বলে। তই তাঁরে হই গেইয়ি তো, আঁই চাচায় ফরাই দিয়ে আইয়ে না। হদ্দে অনে ফরন ইয়ান আঁই মানা ন গরির তো, কিন্তু ইয়ান তাঁত্তু যা ফরিবো। সুবহানাল্লাহ ন হইবো? ইয়ান আঁত্তু যা ফরিবো। হঠাৎ গরি চাচা চিন্তাত ফরি গেল গই। ইবা বেলায়তওয়ালা অলি, ইবা মা দরজাত অলি। জানাজাত যাইয়েরে হন ঘটনা ঘটা? যিবা হুজুররে না চাইয়েরে আই গেইয়ে গই। মাদ্রাসার হুজুররে না চাইয়েরে আই গেইয়ে গই। হুজুররে হইয়ে দে ফোয়াবারে চাইয়ো, হুজুরে 24 ঘন্টা আঁর ভাইফুতর ফিছে দুঁরের। কিয়ত বাজাইয়ে হইত ফাইত্তাম ন। তই ইবা হদ্দে জানাজাত যাইয়েরে কি গরি ফেলা হোয়া ন যা। ও ফুত, ও ফুত, ও ভাইফুত, যিয়ান গইত্তে লাইগ্গো ইয়ান গম আছে নি, ঠিক আছে, ইয়ান গরো। হদ্দে না, যা ফরিবো। আঁত্তু যা ফরিবো। আঁর বাফ থাইকলে আঁরে ফেলাই কি যাইত ফাইত্তো না, ফেঁচত ফেলাইয়ে। আইচ্ছা ও ফুত, বুইজ্জি, ও ভাইফুত, ঘরত যাইয়েরে জামা ফরো। এনে আত মোবারক দি ঘর এগুন কি গরি ফেলাইল? এক্কান হঅ না। ঘর মোবারক মুছি ফেলাইল। ঘরত যাইয়েরে হদ্দে মারে হদ্দে উগ্গা জামা দঅ। কিয়া? হদ্দে চাচার লগে জানাজাত যাইয়ুম। মায়ে হদ্দে, ও ফুত, ইবা তোঁয়ার আব্বা ন, ইবা তোঁয়ার চাচা মুফতি সাব, মাথা বড় গরম, মাতাইলে মাতিবি, ন মাতাইলে ন মাতিবি। আইচ্ছা মা, ঠিক আছে, মাইত্তাম ন। হসর ফিন্দাই দিয়ে, চাচারে আঙ্গুল ধরিয়ে, ও চাচা আঁডো, চাচায় হদ্দে ন আঁডো, এইসো। কিয়া ন আঁডির কিয়া? হদ্দে ও ভাইফুত, এক্কান শর্ত দির, জানাজাত যাইর, আঁই মাতাইলে মাতিবে, ন মাতাইলে ন মাতিবে। গাউছে পাকে হদ্দে মায়েও হইল দে হতা ইয়ান। চাচা হইল দে হতা ইয়ান। আঁই কি কিছু হই নি? এইসো। ভাইফুত, গাউছে পাক রাদিয়াল্লাহু হদ্দে, আইচ্ছা চাচা ঠিক আছে। গাউছে পাক হদ্দে জাগাত গেলে না হইয়ুম। কিয়ো ন অর, ইতার কিল্লাই ঝামেলা গরি। গেইয়ে গই চাচার লগে, যাইয়েরে জানাজার মাঠর মইধ্যে ফোঁইছ্যে। ফোঁছিয়েরে দেখেদ্দে মুয়াজ্জিনে আসরর আজান দের, লাশ আইয়ের, হঅ। ইন্দি লাশ আইয়ের, এক্কান বেয়াগ্গুনে মাতিলে গম লাগে দে এরি। সামনের মানুষ্যুন বেটাই ঠান্ডা মারের। ঠান্ডা এক্কানা মাতিলে গম লাগে দে এরি। বউঅর লই হইজ্জা অইয়ে না? তোরা ন মাতর কা? এই মাতিলে গম লাগে দে এরি। ন বুঝস, সামনে ইলেকশন না বল্লাই দে। ন বুঝস? হস ন দে, হইলে গম লাগে দে এরি। আল্লায় বুঝিবার তৌফিক দান গরক। আমিন। আওয়াজ বাড়াইবার দোয়া গরিবি। আমিন। তইলে আইয়্যোন ভাই অল, মুরুব্বি অল, চাচারে লই গেইয়ে, লাশ আইয়ের হঅ না? আসরের আজান দের। লাশ আইয়ের, মানুষ ফুরাই গেইয়ে গই মাঠত। গাউছে পাক রাদিয়াল্লাহু লাইটর ঢইক্কা চেহারা মোবারক জ্বলের, হঅ না? আরো বড় গরি হঅ। জ্বলের। গাউছে পাক রাদিয়াল্লাহু মাথা মোবারক ঘুরাইয়ে, ন বছর গিয়ে। ও চাচা, হদ্দে কি? লাশও আইয়ের, আজানও দের। হইয়ান আগে গরিবেন? হদ্দে অইতো মাতি ফেলাইয়স। তুঁই ন বছর গিয়া, তোঁয়ার উদ্দি আসরর নামাজও ফরজ ন অয়, জানাজার নামাজও। মাতিলা কা? হদ্দে হই চাইলাম দে এরি। কা হই চাইলাম দে এরি? ও ফুত, আঁরে আল্লাহ জ্বালাজ্বালি ন গরিস। আগে আসরর নামাজ অইবো, তারফরে জানাজা অইবো। আইচ্ছা, ঠিক আছে। ওবা হাজেরানে মুসল্লি, চাচায় হদ্দে, যা আইস্যো, আসরর নামাজ ফরজ। হঅ, আসরর নামাজ? ফরজ। আগে যাইয়েরে বেয়াগ্গুন আসরর নামাজসান ফরি ফেলো, লাশর গা লাশ থহক, লাশর গা লাশ থহক, আসরর নামাজসান ফরি ফেলো, চলো। গাউছে পাক রাদিয়াল্লাহু হদ্দে, ও চাচা, ন মাতি ন ফাইল্লাম, আইস্যো। আবার কিল্লাই মাতদ্দে ও ভাইফুত, বেয়াগ্গুন যে ফুরি হোঁচাই লই যাইতে গেলে এগ্গুয়া মরা হনে সই দিবো? বেয়াগ্গুন যে মসজিদত যাইতে গই হইলে, মরা ইবারে সই দিবো হনে? চাচায় হদ্দে ফুত, ও ফুত, আঁই মুফতি ন না, আঁই এনা ফতোয়া দিয়ুম, তুই মাতর কা? এইসো। ইবা মরিগিয়ে দে, ইবা যাইতো ন তো। এইসো। ইবা মরিগিয়ে দে, ইবা আর হনো মিক্কা যাইতো ন। যাইতো ন। গাউছে পাক রাদিয়াল্লাহু হদ্দে, ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে। উগ্গা মানুষ অইলে থিয়া গরা ন ইবার সম্মানার্থে। উগ্গা মানুষ অইলে সাইকেল দি। চাচায় হঠাৎ গরি হদ্দে, এডে কিয়ো থিয়াইতো ন, তোঁয়াত্তু গম লাইলে তোঁয়ার উদ্দি আইজো নামাজ ফরজ ন, তুঁই থিয়াই থাকো গই। গাউছে পাক হদ্দে ইয়ান হঅন নি চাই লই দে। ইয়ান হঅন নি চাই লই দে। বেয়াগ্গুন তো চাচায় তো এদ্দুর মাথা দিত ন ফারে, ইবা তো বেলায়তওয়ালা, ইবা তো ইমামুল আউলিয়া, ইবা জগতর উগ্গা ন না, ইবা ফর্দা খুলাইন্না ন না। উচ্চস্বরে বলুন সুবহান। চাচা কি করলেন মুফতি সাহেব? সবাইকে নিয়ে মসজিদে চলে গেলেন। গৌসে পাক রদিয়াল্লাহু তাআলা আনহুর জিম্মাত লাশ ইবা এহন গৌসে পাক রদিয়াল্লাহু জিম্মার মইধ্যে লই গিয়ে, 9 বছর বয়স চলেদ্দে, হাইট্টা ধরি লইয়ে। মুসল্লি বেয়াগ্গুন তকবিরে উলা, নামাজে যেত্তে নিয়ত বাঁধি ফেলাইয়ে, তহন শুরু গইল্লো দে কথা। উচ্চস্বরে বলুন। সুবহানাল্লাহ। ডাক মাইল্লো, ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي السلام. نور چشم انبیا، السلام ای بادشاه اولیا. আঁর হতা উন অনরা বেগ্গুন স্বাভাবিক নিয়মে বুঝিতে লাইগ্গো না? আইয়ন, বেয়াগ্গুন নিয়ত বাঁধি ফেলাইয়ে, গৌসে পাক ইবে নিজর আতে লেইক্কে দে ফরগি দে ইবে, কসিদা হঅ দে। কসিদা, জি। ইবে কিয়ে লেইক্কে দে ন, ইবে গৌসে পাক রদিয়াল্লাহু নিজর আতে লেইক্কে দে। ولو ألقيت سري فوق ميت। মঅতারে ডাক মাইল্লো দে, ও মঅতা, আঁই বেলায়তর নজরে তুঁই মুর্দারে হইদ্দে, জিন্দা অই যঅ, قم بإذني। ইবে সাধারণ হনো ব্যক্তিয়ে ডাক দিতেছে না, এটা ডাক দিছে ইমামুল আউলিয়া। তুই জিন্দা অ। বান খুলি ফেলাইল, মুখুদি ফেঁচাই দিয়ে দে বান ইবে কির গি? চেয়ারা ওপেন গইল্লো, চোখ খুলি ফেলাইলো। ওবা, তুঁই আঁরে চিনো না? ন চিনি। مولا علی کے آنکھ سے پیارے ولیوں کے سردار۔ মুর্দারে বুঝাই দেদ্দে, আঁই মওলা আলী শেরে খোদার বংশ রক্ত একজন। যিবা মরারে জেঁতা গরে, জেঁতারে মরা গরে। أنا مدينة العلم وعلي بابها। নুরুন্নবী এলমের শহর, এই শহরের একটা দরজা আছে, সেটা হলো হযরত আলী। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। মারহাবা। مولا علی کے آنکھ سے پیارے ولیوں کے سردار، سب سے سوئے باغ جگا دو بغداد کی سرکار۔ سارا جہاں کوئی نہیں ہے، سارا جہاں کوئی نہیں ہے، غوث پیارے حسین، غوث اعظم دستگیر আল্লাহু গনি। আঁরে এক ফিস বানাইয়ে দে আল্লায়, এইল্লে মরা অলর লয় কথা কইবেল্লাই। আঁই আব্দুল কাদের। বড় গরি ন কইলা দে। সুবহানাল্লাহ। চিন্নো না? চিন্নি। كراما كاتبين يعلمون ما تفعلون। দুই হাঁদের দুই ফেরেশতা মুনকির কেরামান কাতিবিন। দুনুজনরে আঁই গৌসে পাকে দেকির, কিন্তু তুই ন দেহর। উগ্গুয়ায় সোয়াব লেকে, উগ্গুয়ায় গুনাহ লেকে। আমি গৌসে পাক দেখতেছি, দেখতেছি তোমার সোয়াবের থেকে গুনার ফাল্লা। এইল্লে অইয়েরে তুই কবরত যর গই দে, এহন তো তুই মুনকির নকিরর আতত ধরা খাই যাবি গই। আঁই চিন্তাত ফরগি দে, আঁই ইমামুল আউলিয়া গৌসে পাক আইয়েরে কেনে এই মানুষ জাহান্নামত যাইবো? ইয়ান তো আওলাদে রসুল বরদাশত গরিত ফাইত্তো ন। ইয়াল্লাই দুনিয়াত থাইকতে তোর লয় আঁর লয় ফাইসালা গরি ফেলাইদ্দে। কারণ তুই অসিয়ত গরি গেছস দে আঁর বাফর দি কি ফরাইবেল্লাই? জানাজা ফরাইবেল্লাই। তোর লাশ আইয়ের দে, তাই খবর লই ফেলাই। তোর তো সোয়াবত্তুন গুনাহ বেশি। ইমামুল আউলিয়া তশরিফ আইন্নে, তো এহন কেন গইত্তাম? সকরাতর টাইমত আজরাইল দেইক্কোন না? চোগে দেইক্কি। গুনাহ সোয়াব দেইক্কোন না? হদে ইয়ানো দেইক্কি। সোয়াব বেশি না গুনাহ বেশি? হদে গুনাহ বেশি। তই আল্লার কাছে তওবা গইত্তাম চাইলাম, হদে তওবা বন্ধ অই গেইয়ে গই। যারা আজরাইলরে দেকি ফেলাইবো, ইতার তওবা? এতো কও না। সকরাতর টাইমত তওবা কি অইয়ে? বন্ধ অই গেইয়ে গই। তো এহন কেন অইবো? খোদা, আল্লার কাছে শেষ ফরিয়াদ গরগি, ও খোদা, তওবা বন্ধ অই গেইয়ে গই, কিছু গরিত ন ফারির, মাফ চাইলেও আর কবুল অইতো ন। এতদিন আজান্তাত আন্দেকাত যুদি এবাদত গইত্তাম, সোয়াব বাড়ি যাইতো গই, হম অই গেইয়ে দে। আল্লাহ, তওবা কবুল ন গইল্লে এক্কান ফরিয়াদ গরির। আল্লাহ, আমার জানাজার মইধ্যে এমন একজন ব্যক্তিকে এনে দাও, যার উসিলায় আমার জীবনের গুনাহ মাফ হয়ে যাবে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ গাউসে পাক ইবা আঁরার সাহারা ন না? ইয়া সাহারা অই গিয়ে দে ন? مریدی لا تخف کہہ کر تسلی دی غلاموں کو، دی غلاموں کو، ہمیں دو تک رہے بے خوف بندہ غوث اعظم کا۔ خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ سبحان اللہ۔ إنما الأعمال بالخواتيم۔ শেষ ভালা যার? আঁর নবীয়ে হদ্দে শেষ ভালা যার। আর কি দিবি, গুনাহ লই বাড়ি যাবি নে, শেষ কাম অইলে গইজ্জো না। কি গইত্তাম? ওই আঁর চাচা নিয়ত বাইন্দি মসজিদত। আসরর নামাজত ফেরেস্তার লত বদল চলে। ফেরেস্তা ডেইলি দুইবার আইয়ে, একবার ফজরত, একবার আসরত। আসরত উন নাম লেখি লই যাইবো, মুসল্লি হারে ফাইয়ে, শেষ নামাজ যুদি নামাজত ফাই ফেলায়, ইতারে কি দি ফেলাইবো? বেহেস্ত দি ফেলাইবো। যা, তোর জিম্মাদারি আঁই লই, তুই যাইয়েরে এই আসরর নামাজত এক্কানা নাম্মান তুলি আগই। সুবহানাল্লাহ। এ খাইট্টা তুই মরা আঁড়াই দে। ইবার নাম হুজুরে গাউসে পাক। ইবার নাম ইমামুল আউলিয়া। বড় গরি হঅ না। সুবহানাল্লাহ। গেইয়ে। ইবা আলা হজরত হদ্দে, ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، مردہ کو زندہ ہے وہی تمہاری ذات۔ মরারে জেঁতা গরন, জেঁতারে মরা গরন। 12 বছরর কিস্তি দুলা তানজামা ডুবি গেইয়ে দে, 12 বছর বাদে তুলি দিয়ে দে। ইবার নাম হুজুরে গাউসে পাক। সুবহানাল্লাহ। হুজুর অলত্তুন ন, হ বছর বাদে? 12 বছর বাদে। মরারে জিন্দা গরি দিয়ে। দুলা তানজামা বটুর দুয়া জাঁজ তুলি দিল দে। ইবার নাম? গাউসে পাক। সুবহানাল্লাহ। যা, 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 নিয়ত বান গই, আঁই আছি। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা হাসান রেজা আল কাদেরী সাহেব। জিন্দাবাদ। আলহামদুলিল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মারহাবা হন না, মারহাবা। আল্লাহু আকবার। শুকরিয়া, আজিয়ার মাহফিল কবুল। বড় গরি হঅ না। আমিন। সুন্নি জামাতের অহংকার, অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত। সারা বাংলার রন্ধ্রে রন্ধ্রে যার বিচরণ, আল্লামা হাসান রেজা আল কাদেরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। আমিন কও না। আমিন। সুন্নি জামাতের এক এক আলেম, এক এক রত্ন, এক এক ফুলের এক এক ঘ্রাণ। ঠিক নে? এক্কান বড় গরি কন না। এখন সুন্নি জামাত এক, অনৈক্য নাই। সুন্নি জামাত, কও না বড় গরি। প্রত্যেক দরবার এক। সুন্নি জামাত আঁরা বেগ্গুন আহলে সুন্নত ওয়াল জামাত। জামাত। 73 দলত 72 দল ঠগ, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল হক, ইবার নাম আহলে সুন্নত ওয়াল। তুই যে দল গরিবে গর, কিন্তু আওলাদে রসুলর দলত, নবীর দলত, অলি আল্লার দলত গলা ফরিবো। তইলে এ হতান হই ফেলাই না। ইক্কু চঅ। নিয়ত বাইন্দে না? সালাম ফিরাইয়্যো বা ইমান আইসার। মুসল্লি অল গেঁডি গুরে হদ্দে, "হুজুর।" হদ্দে কি? মরা তো হাইট্যা ন দের। মরা তো হাইট্যা। এডে অনর ভাই ফুতরে না দেখি। চাচায় হদ্দে যিয়ান বাড়িত্তুন ভাবি আইস্যি, ইয়াত্তুন বেশি গিয়ে গই। চাচা খুব দ্রুত বেগে আইয়েরে গৌসে পাক রদিয়াল্লাহুর আত মুবারক ধইর্যে। হদ্দে চাচা, এডে বেগ্গুন মানুষ, বারের মানুষ। আঁরা দুনুজন চাচা ভাই ফুত। জোরে গরি ডাকন অইদ্দো, দরো গরি চাফন অইদ্দো, হইছো? জোরে গরি ডাকন অইদ্দো, দরো গরি। তো চাচায় হদ্দে জোরে ডাক দিলে কি অইবো? হদ্দে এডে যা জানাজাত আইস্যে বেগ্গুনরে উত্তর দইন গরা যাইবো। চাচা হদ্দে বাগত আঁইও ফরগি। যিবা হাইট্যের গো আঁডাই দিয়ে না, আঁরা আঁডাইতো দেরি অইতো ন। তই দরো গরি চাফ দিলে কি অইবো? হদ্দে কবরস্থানত যেগুন মরা আছে বেগ্গুনরে তুলা যাইবো। বড় গরি হন। ইবার নাম অইলদে হুজুরে গৌসে পাক রাদিয়াল্লাহু। বড় গরি হন। সুবহানাল্লাহ। আজিয়ার মাহফিল কমিটি কবুল, ধন্য। ইয়ং, হ্যাঁ? দিয়ং, নাম বড় সুন্দর। উন্দি এক্কান, ওই ডবল মরিনু, ইয়ার ইন্দি। ও, ইন্দি হন জাগা ওডা? দেনাডে ইন্দি থানা এক্কান আছে দে ইন কি না? ডবলমুরি থানা, এডে এক্কান কমিটির নাম দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই হই দে আর মরা ফইত্তো ন, তোরা শুরু গরি দিয়ো সিন্দিত্তুন। ইন্নালিল্লাহ কমিটি। আইয়া, ডবলমুরি ইন্দি দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই হই দে হা, তোরার মাহফিলত আইলে তইলে ইয়ানত্তুন তো হাম গরি আর তো মিলাদত আইন ফইত্তো ন। ইন্নালিল্লাহ কমিটি বলে। আঁত্তু ইয়ান না জীবনত হনো মিক্কা ন ফাইতো এই নাম ইয়ান। যাক, অনরারে দেখি খুশি অইলাম। আলহামদুলিল্লাহ, আঁরার হুজুর তশরিফ আইন্যে। এই এভাবে সুন্নিয়তর লাই রাইত দিন বিচরণ গরেদ্দে, সুন্নিয়তরে জিন্দা রাখিবার লাই, ভাই বেয়াগ্গুনরে এক গরিবার লাই, আজীবন হই গেইয়্যে। আজীবন হই গেইয়্যে, এ হাসান রেজা আল কাদেরী, মাদ্দাজিল্লুহুল আলী, তোঁয়ারা হালা ধলা ইয়ান ন চাইয়ো, আঁর রসুলর মহব্বত হনে গরের, আঁর নবীরে সালাম হনে দের, ইবারে বুকত টানি লও। তো আলহামদুলিল্লাহ, এত বছর ফরে আঁরা বেগ্গুন এক অইনে, এক্কা বড় গরি হঅ না। আল্লায় এই ঐক্যর মইধ্যে যেন কিয়ামত ফইয্যন্ত বহাল রাখে মতো আল্লায় তৌফিক দান গরো। আমিন।